ভাইয়াইন্তে জুরে মাতুক্কা, দোয়া করার হুকুম কার? আল্লার। দুঃখজনক অইলেও সত্য, ফেতনার যুগ, বর্তমান সমাজো প্রত্যেকটা বালা জিনিস লইয়া ফেতনা দেখা দিছে। এমন এক অবস্থা শুরু অইছে, পরিবর্তন এবং পরিবর্ধনর যে হিড়িক, কঠিন একটা পর্যায়ে গিয়া পৌঁছের। বর্তমান সমাজো প্রত্যেকটা বালা জিনিসর মাঝে পরিবর্তন দেখা যার। দুনিয়াবি হাইসিয়তে যে বিষয়গুলা আছে, ইগুলাত হয়তো আমরার মাথা ঘামানির কুনু প্রয়োজন নাই, কিন্তু ইসলামর মৌলিক বিষয় অকল লইয়া যেভাবে পরিবর্তন দেখা দিছে, অবশ্যই আমরা মুসলমান অকলর চিন্তার কারণ আছে। বুঝিয়া থাকলে জবাব দেউক্কা, বর্তমানে আমরার সমাজো নামাজ, রোজা, এবাদত, বন্দেগি, জিকির, আজকার, তসবিহ, তাহলিল, দুরুদ শরীফর মতো গুরুত্বপূর্ণ বিষয়গুলার মাঝে পরিবর্তন দেখা দিছে নি না না? জবাব দেউক্কা, দেখা দিছে নি না না? নামাজর মাঝে পরিবর্তন দেখা যার নি না যার না? এ যুবক ভাইয়াইন, একটু আত তুলিয়া দেখাউক্কা, নামাজো পরিবর্তন দেখা যায় নি না যায় না? রোজার মাঝে পরিবর্তন আছে নি না নাই? দুরুদর মাঝে পরিবর্তন আছে নি না নাই? জিকির আজকারো পরিবর্তন আইছে নি না আইছে না? আমার প্রশ্ন অইলো, ইনো আমরার উস্তাদ আছইন, প্রিন্সিপাল হুজুর, দুনিয়ার কুনু জিনিস লইয়া যুদি পরিবর্তন হয়, কাপড় চোপড় পরিবর্তন হউক, বিয়া শাদি পরিবর্তন অইছে, বিভিন্নতা অইছে, কিন্তু ইসলামর মৌলিক বিষয়র মাঝে পরিবর্তন, ইকটা আমরার লাগি শুভ লক্ষণ না খারাপ লক্ষণ? জুরে কউক্কা, শুভ লক্ষণ না খারাপ লক্ষণ? বড় কষ্ট লাগে। আমরা যেভাবে নামাজ পড়ি, আমরার বাপদাদা যেভাবে নামাজ পড়ছইন, শাহজালাল মুজাররদে ইয়ামানিয়ে যেভাবে নামাজ পড়ছইন, সাহাবা ইকরাম অকলে যেভাবে নামাজ পড়ছইন, নবী রাসুলে যেভাবে নামাজ পড়ছইন, আমরার নবীজিয়ে যেভাবে নামাজ পড়ছইন, 1500 বছর ধরিয়া যে সিলসিলা ধরিয়া নামাজরে ই জমিনো চলাইয়া আইতে আছইন, আজকে আমরা নতুন নতুন কিছু মুসল্লি দেখতাম পারি, যেগুলা আইয়া আমরার অতীতর ঐতিহ্যরে, সেই নামাজরে পরিবর্তন করিয়া নামাজ আমরা সমাজো চালু করিলাইছি। জুরে কইতে অইবো, ঠিক নি না ঠিক নায়? আমার প্রশ্ন অইলো, যদি আমার নামাজ যদি ভুল অইয়া থাকে, নিশ্চয় আমার উস্তাদর নামাজও ভুল। আমার উস্তাদর নামাজ ভুল অইয়া থাকে, তান উস্তাদর নামাজও ভুল, ফুলতলি সাবর নামাজও ভুল, শাহজালাল সাবর নামাজও ভুল, সাহাবি অকলর নামাজও ভুল, নবীর নামাজও ভুল। নাউজুবিল্লাহ। অতএব যেগে নতুন করি আমরার মাঝে নামাজর পরিবর্তন আনছে, আমরা ইখান দাঁত ভাঙ্গা জবাব দিতে পারি, আমরার নামাজ ভুল নায়। আমরার নবীয়ে যেভাবে নামাজ দেখাইয়া গেছইন, সাহাবি অকলে যেভাবে নামাজ আদায় করছইন, তাবি অকলে যেভাবে নামাজ আদায় করছইন, অলি আল্লাহ অকলে যেভাবে নামাজ আদায় করছইন, হক্কানি অলি উলামায়ে হজরত অকলে যেভাবে আমরারে নামাজ শিক্ষা দিছইন, নবীর হাদিস অনুযায়ী আমরা আইজও সেই নামাজ ধরিয়া রাখছি, ঠিক নি না ঠিক নায়? আত তুলিয়া কইন, ঠিক নি না ঠিক নায়? আমরা দেখতাম পারি জিকিরর মাঝে পরিবর্তন আইছে, এমনও জিকির আরম্ভ অইছে, কুনুগিয়ে দামাইলর জিকির দে, কুনুগিয়ে হেক্কুত হেক্কুত জিকির দে, কুনুগিয়ে গাইল চিয়ার জিকির দে, কুনুগিয়ে গাছ বাইয়া জিকির দে, কুনুগিয়ে বাঁশ বাইয়া জিকির দে, কুনুগিয়ে পীর সাবর গলাত ধরি টানিয়া ছেছাড়িয়া জিকির দে। মাতো ভাইয়াইন, আমার প্রশ্ন অইলো, জিকির তো একটা বড় এবাদত। ফাজকুরুনি আজকুরকুম, আল্লার নাম যদি আমি স্মরণ করি, বিশ্বাস রাখি আমি, আল্লায় আমারেও স্মরণ করবা, ঠিক নি না ঠিক নায়? আমরার পীর ও মুর্শিদে কইতা, নমাজ পড়িয়া কিবলামুখী অইয়া কিছু সময় বইও, আল্লার নাম ইয়াদ করিও, শ্বাস টান দিতে লা ইলাহা, ছাড়তে ইল্লাল্লাহ পড়িও, বিশ্বাস রাখিও, তুমি আল্লারে একবার ইয়াদ করবায়, আল্লায় তুমারে ইয়াদ করবা। সুবহানাল্লাহ। তাইলে তো জিকির তো বালা জিনিস, ওয়াজ তো বালা জিনিস। দুঃখর বিষয়, আজকে আমরার সমাজো ওয়াজর নামে যেটা আরম্ভ অইছে, 4 ইন 1, একের ভিতর চার, all in one, একের ভিতর সব। ওয়াজর ওয়াজ, গানর গান, ফালর ফাল, নাচর নাচ, ইলাও বক্তা আমরার দেশো হায়ারি প্লেয়ার অকল লামইন নি না লামইন না? এ যুবক অকল, জুরে মাতো, লামইন নি না লামইন না? আমার প্রশ্ন অইলো, বটগাছর তলর গান ইগু ওয়াজো কি? মাতো বা মুসলমান। ই শাবানার গান ইগু আর বেফানার গান ইগু আর মমতাজর গান ইগু লইয়া ওয়াজো আয় কি? দুরুদ যুদি পড়া জানে না তে পড়ে কি? জিকির যুদি করতো পারে না তে করে কি? অউ যে আগামী 15 জানুয়ারি লক্ষ লক্ষ মানুষ ফুলতলিত যাইবা, জিকিরর মাঝে কুনু জাতর ভন্ডামি দেখার সুযোগ আছে নি? দুই আত তুলিয়া কও, আছে নি? কেউ প্রমাণ করতে পারবো নি? আমরার জিকিরো ভন্ডামি আছে নি? তে ইগু কেগু আইলো রে ভাই, ই কেগু আইলো রে, আমরার ইনো আইয়া আন্দাজে জিকির লাগায়, মানষরে জিকিরো তুলাইয়া খালি হাক্কু হাক্কু মারায়, গাইলে সিয়া চুপ দে। গালি। আমারে বিপদো ফালাইছে রে বা তাজউদ্দিন ভাই। হাছা করি কউক্কা সাব অকল, আমরা যে রশি ধরিয়া আছি, ই রশিত আমরা সঠিক আছি নি না না? কও, আমার উস্তাদ আছইন, অনো জিকাও, আমরা যে রশি ধরিয়া আছি, আমরা সঠিক আছি নি না না? আমরার জিকিরো মাঝে ভেজাল আছে নি? জুরে মাতউক্কা, আছে নি? আমরার দুরুদো ভেজাল আছে নি? আমরার তিলাওতো ভেজাল আছে নি? ইতা সারা বদলাইলার আইয়া। সারা বদলাইলার। হে তিলাওত করতো, সুন্দর করি করতো, তিলাওত করতো, শুদ্ধ করি করতো। বাবা জানে না যেখান, ওখানো লাগি যায়। হউ নির্বাচনর নেতা অকলর তিলাওতর লাখান হেও আইয়া তিলাওত আরম্ভ করে। হেদিন এগে দোয়া করের, আল্লার ওয়াস্তে বেয়াদবি মাফ করবা, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" আমি কই, "এই ভূত ইগুরে কেগে আনলো রে, এই সগীরা কিতা?" এই যে অবস্থা আরম্ভ অইছে, সত্যি করি কউক্কা, এই পরিবর্তনর লগে অইয়া কি আমরা পরিবর্তন অইতাম নি না আমরা ঠিক থাকতাম? বড় করি কউক্কা, আমরা পরিবর্তন অইতাম নি না ঠিক থাকতাম? আমরা বাতাসর লগে দেলিয়া হুলিয়া যাইতাম কি না আমরা জাগাত ঠিক থাকতাম? অতএব মনো রাখইন জানো, আজকে দুঃখর বিষয়, দোয়ার মতো একটা মৌলিক বিষয় লইয়া সমাজর মাঝে যথেষ্ট ফিতনা আছে। দোয়া, দোয়া, দোয়া করা কার হুকুম? মাতউক্কা, দোয়া করা কার হুকুম? দোয়া করা আল্লার হুকুম। আল্লায় নিজে কইন, "উদউনি আস্তাজিব লাকুম।" বান্দা, তুমি আমার গেছে চাও, ও গুলাম অকল, তুমরা আমার গেছে চাও, আমি আল্লায় তুমরার চাওয়ারে পূরণ করমু। সুবহানাল্লাহ। আল্লায় কইন, বন্দায় চাইতো, দুনিয়ার মানষে মানষর গেছে চাইলে মানুষ দুঃখিত অয়। একবার চাইলে দুঃখিত অইয়াও কিচ্ছু দিলায়, দ্বিতীয়বার চাইলে বিরক্ত অয়, 3 নম্বর চাইলে কিল মারি দে, 4 নম্বর বার চাইলে লাত মারি দিবো। দুনিয়ার মানষর খাইছলত, কিন্তু আল্লার গেছে বারবার চাইলে আল্লা খুশি না বেজার? জুরে কইতে অইবো, খুশি না বেজার? আল্লায়